చాలా మంది తుమ్ములను బలవంతంగా ఆపుకుంటారు. తుమ్ములపై మన హిందూ సంప్రదాయం ప్రకారం చాలానే నమ్మకాలు ఉన్నాయి. పిల్లలు తుమ్మితే మన పెద్దలు చిరంజీవ చిరంజీవ అని అంటారు. ఎందుకంటే తుమ్మును పునర్జన్మగా భావిస్తారు. ఏదైనా పని మీద బయటకు వెళ్ళేటప్పుడు తుమ్మితే ఆ పని అవ్వదని అంటారు. గడప మీద తుమ్మితే అశుభమని నమ్ముతుంటారు. అంతేకాకుండా సినిమా హాళ్లలో క్లాస్ మధ్యలో ఏదైనా మీటింగ్ జరుగుతున్నప్పుడు తుమ్ము వచ్చినా ఆపుకుంటుంటారు. ఎందుకంటే పక్కవారు ఏమైనా అనుకుంటారని భయం. తుమ్మును ఆపుకోవడం మంచిది కాదని నిపుణులు హెచ్చరిస్తున్నారు. తుమ్ము ఒక అసంకల్పితమైన ప్రతీకార చర్య. ముక్కు గొంతులో ఏదైనా బ్యాక్టీరియా చేరినప్పుడు అత్యంత వేగంగా శరీరం నుంచి బయటకు పంపేందుకు శరీరం చేసే ప్రతిస్పందనే తుమ్ము. అమెరికన్ లంగ్ అసోసియేషన్ ప్రకారం ఇది గంటకు 100 మైళ్ల వేగంతో ముక్కు నుంచి 10,000 బిందువులను విడుదల చేస్తుంది. తుమ్ము వల్ల కొంతసేపు గుండె చప్పుడు ఆగిపోయి కొట్టుకుంటుందనే నమ్మకం ఉంది. శాస్త్రీయంగా కూడా ఇది నిజమనే తేలింది. తుమ్మును బలవంతంగా ఆపితే ఏమవుతుందో తెలుసుకుందాం. తుమ్ము మన శరీరానికి రక్షణ విధానం. ఇది నాసికా మార్గం నుంచి కొన్ని సెకండ్లలోనే దుమ్ము, ధూళి, బ్యాక్టీరియాను తొలగిస్తుంది. తుమ్ము ఆపితే ఈ బ్యాక్టీరియా, దుమ్ము, ధూళి ముక్కులోనే ఉండిపోతాయి. వీటి కారణంగా ఇన్ఫెక్షన్స్ వచ్చే ప్రమాదం ఉంది. తుమ్ము ఆపేందుకు ప్రయత్నించినప్పుడు ముక్కు, చెవి, గొంతు, మెదడు, కళ్ళపై ఒక్కసారిగా ఒత్తిడి పడుతుంది. ఈ ఒత్తిడి కారణంగా కర్ణభేరి పగిలిపోవడం, కళ్ళలోని చిన్న రక్తనాళాలు పగిలిపోయే ప్రమాదం ఉందని 2018లో BMJ కేస్ రిపోర్ట్స్ లో కథనం ప్రచురించింది. బ్రిటన్ కు చెందిన ఓ వ్యక్తి తుమ్ము బలవంతంగా ఆపుకోవడం వల్ల గొంతులో గాయమైంది. తుమ్ములు ముక్కు, గొంతు నుంచి బ్యాక్టీరియాను తొలగించడానికి తోడ్పడుతుంది. తుమ్మును ఆపమంటే నాసికా భాగాల నుంచి గాలిని చెవులకు మళ్లిస్తుంది. ఇలా జరగడం వల్ల చెవిలో ఇన్ఫెక్షన్స్ జరగవచ్చు. ముక్కు లోపల శ్లేష్మ పొర ఉంటుంది. శ్లేష్మ పొర వెనుక ఉన్న నరాలు ఎర్రబడి అక్కడ దురద ప్రారంభమైనప్పుడు తుమ్ములు వస్తాయి. జలుబు కారణంగా నరాలు వాపు సంభవిస్తుంది. దీని కారణంగా తుమ్ములు ఎక్కువగా వస్తాయి. ఏదైనా పదార్థం ముక్కు లోపలికి వెళ్ళినప్పుడు అక్కడి నరాలు అసౌకర్యంగా మారుతాయి. అప్పుడు ఆ పదార్థాన్ని బయటకు పంపడానికి శరీరం తుమ్ముల రూపంలో స్పందిస్తుంది. అలానే కొన్ని అలర్జీలు, పొగలు, దుమ్ము పీల్చడం వల్ల కూడా తుమ్ములు వస్తాయి. తుమ్మిన తర్వాత మన శరీరం తేలికగా అనిపిస్తుంది, రీఫ్రెష్ గా ఉంటాము. కానీ కొన్ని సందర్భాల్లో వైరస్ లేదా ఫ్లూతో బాధపడుతున్నప్పుడు తుమ్ములు వరుసగా వస్తాయి. అలాంటి తుమ్ములను ప్రమాదమైనవిగా గుర్తించాలి. వరుసగా తుమ్ములు రావడం వల్ల తల భారంగా మారుతుంది. ఇలాంటి సమయంలో తప్పకుండా వైద్యుడిని సంప్రదించండి.